हाई स्टूडेंट्स, सो मन की मेकानिज्म सीरीज लो SN1 SN2 कंप्लीट चेसुकुन्नाम. नाउ SN9 मेकानिज्म. सो न्यूक्लियोफिलिक सब्स्टिट्यूशन रियाक्शंस लो यूनिमोलिक्युलर न्यूक्लियोफिलिक सब्स्टिट्यूशन रियाक्शंस, बाइमोलिक्युलर न्यूक्लियोफिलिक सब्स्टिट्यूशन रियाक्शंस कंप्लीट चेसुकुन्नाम. नाउ ऐम गोइंग टू एक्सप्लेन SN9 मेकानिज्म. I means what sir? Substitution nucleophilic internal mechanism. అంటే ఈ రియాక్షన్ పేరు సబ్స్టిట్యూషన్ న్యూక్లియోఫిలిక్ ఇంటర్నల్, ఇంటర్నల్ న్యూక్లియోఫిలిక్ సబ్స్టిట్యూషన్ జరుగుతుంది ఇందులో. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఒక రియాక్షన్ తీసుకుంటున్నాను, ఆర్ ఓహెచ్ వెన్ రియాక్ట్స్ విత్ SOCl2 ఇట్ గివ్స్ RCl ప్లస్ SO2 ప్లస్ HCl. ఇక్కడ HCl గ్యాస్ అండ్ SO2 గ్యాస్. ఆల్కహాల్ నుంచి మనకి ఆల్కైల్ హాలైడ్ ఫామ్ అవుతుంది, ఆల్కైల్ హాలైడ్ ఫామ్ అవుతుంది. సో ఈ రియాక్షన్లో విచ్ మెకానిజం ఈజ్ ఇన్వాల్వ్డ్ ఇన్ దిస్ రియాక్షన్ అంటే, సో SN9 మెకానిజం ఈజ్ ఇన్వాల్వ్డ్. How? Just see here. I'll write mechanism also. For suppose I am taking ethyl alcohol. So ethyl alcohol means CH3CH2OH. So this is I am taking. SOCl2. Double bond O, Cl, Cl. SOCl2. On this, lone pairs are present. ఇక్కడ ఈ లోన్ పేర్స్ ఈ సల్ఫర్కి ఇస్తుంది, ఎందుకంటే సల్ఫర్ ఎలక్ట్రాన్స్ తీసుకోగలదు, డిఆర్బిటాల్ ఉంటుంది కాబట్టి. ఎక్సైటెడ్ స్టేట్లో వేకెంట్ డిఆర్బిటాల్ కూడా ఉంటుంది, సో ఇది తీసుకోగలదు. వెన్ ఇట్ గివ్స్ ఎలక్ట్రాన్స్, సార్ ఇది ఎందుకు ఎలక్ట్రాన్స్ తీసుకుంటుంది, ఆల్రెడీ బాండ్స్ ఉన్నాయి కదా అంటే, ఈ బాండ్స్ ఉన్న ఎవరితోని, హియర్ ఇట్ ఈజ్ క్లోరిన్ విచ్ ఈజ్ మోర్ ఎలక్ట్రోనెగిటివ్ దాన్ సల్ఫర్, దిస్ ఈజ్ ఆల్సో క్లోరిన్ విచ్ ఈజ్ మోర్ ఎలక్ట్రోనెగిటివ్, దిస్ ఈజ్ ఆక్సిజన్ మోర్ ఎలక్ట్రోనెగిటివ్, అన్ని దీనికంటే ఎక్కువ ఎలక్ట్రోనెగిటివిటీ ఉన్న వాటితోనే కనెక్ట్ అయి ఉంది. దట్స్ వై ఆల్ ద ఎలక్ట్రాన్స్ ఆర్ అవే ఫ్రమ్ దిస్ సల్ఫర్. ఈ బాండెడ్ ఎలక్ట్రాన్స్ క్లోరిన్ వైపు వెళ్తాయి, ఈ బాండెడ్ ఎలక్ట్రాన్స్ ఇటువైపు వస్తాయి. సో దీస్ టూ ఆల్సో గోస్ ఆక్సిజన్ సైడ్. దెన్ హియర్ పాజిటివ్ చార్జ్ డెవలప్స్, దట్ మీన్స్ ఇట్ ఈజ్ పాజిటివ్. ఓకే, దిస్ ఎలక్ట్రాన్ పేర్ ఈజీలీ గివ్స్ టు దిస్, దెన్ యూ విల్ గెట్ CH3CHHOH ప్లస్ దిస్ ఈజ్ OH ప్లస్ అండ్ హియర్ సల్ఫర్ డబుల్ బాండ్ ఈజ్ దేర్. వైల్ దిస్ ఎలక్ట్రాన్స్ ఆర్ గివింగ్ టు దిస్ one Cl comes out as Cl minus, so here Cl minus comes out, one Cl is there, now one Cl is there. So ikkada positive undi kabatti this H plus gives electrons to this, that means hydrogen, from the hydrogen it takes electrons, H plus comes out, H plus and Cl minus forms HCl. With this Cl minus, HCl will form. This Cl minus combines with H plus and gives HCl. Okay. ఇక్కడ Cl minus వచ్చేసింది కదా, this Cl minus combines with this H plus and HCl will come. అంటే first produced HCl అన్నమాట, HCl gas. Now here you will get CH3CHHOS double bond O Cl. Now again two lone pairs are there. Now this Cl gives electrons to this and this bond turns into this side. Next step. So this bond turns onto this side. లేదు అంటే ఇది ఫస్ట్ ఇటు ఇచ్చేసి తర్వాత ఇక్కడ బ్రేక్ చేసుకుంటుంది అనేది చెప్పొచ్చు. సిఎల్ కమ్స్, సో యూ విల్ గెట్ సిహెచ్ త్రీ సి
HCl plus S double bond O double bond O will come. S double bond O double bond O will form. This is nothing but SO2. Now here it is ethyl chloride. The thing is, where the OH group is there, in which side the OH group is there, the same side the chlorine will attach. Sir, why it is called internal nucleophilic substitution? Here within the molecule, this is an intermediate. This is intermediate molecule. In this intermediate molecule, ethyl chlorosulfite. Ethyl chlorosulfite is there. So in this ethyl chlorosulfate sulfite, the chlorine which is present in this comes here and it goes. That means internal gaane chlorine deeniki istundi. Anduke deenni nucleophilic, idi nucleophile. Kani ekkada nunchi vastundi? Internal ga danlone undi idi. Internal nucleophilic substitution antaru. Okay. So finally you will get ethyl chloride. Finally you will get ethyl chloride. Ethyl chloride will form. Ekkada nunchi? Ethyl alcohols nunchi. Ethyl alcohol nunchi ethyl chloride form ayindi. ఇక్కడ ఏం జరిగింది అంటే రిటెన్షన్ ఇన్ ద స్ట్రక్చర్ టేక్స్ ప్లేస్. దిస్ ఈజ్ ఇంపార్టెంట్. హియర్ రిటెన్షన్ ఇన్ ద స్ట్రక్చర్ టేక్స్ ప్లేస్. రిటెన్షన్ ఇన్ ద స్ట్రక్చర్ టేక్స్ ప్లేస్. సార్ ఇందులో రిటెన్షన్ ఏంది సార్? ఇది అసిమెట్రిక్ కార్బన్ కాదు. ఎస్, ఇందులో నీకు అర్థం కాదు. కానీ ఇఫ్ యూ టేక్ అసిమెట్రిక్ కార్బన్, అంటే నువ్వు ఒకవేళ అసిమెట్రిక్ కార్బన్ తీసుకుంటే స్టీరియో కెమిస్ట్రీ చెప్పాలనుకుంటే అప్పుడు క్లియర్గా రిటెన్షన్ అయిందని తెలుస్తుంది. ఇక్కడ తెలియదు రిటెన్షన్ అయిందని. బట్ మనకి ఇక్కడ ఈ బోర్డు మీద వేసిన దాని ప్రకారం మీకు ఒక ఐడియా వస్తుంది. హియర్ యూ కెన్ సే వేర్ ద ఓహెచ్ మైనస్ ఈజ్ దేర్, వేర్ ద ఓహెచ్ ఈజ్ లెఫ్ట్, సో అట్ ద సేమ్ ప్లేస్ సిఎల్ ఈజ్ అటాచ్డ్. సో దట్స్ వై రిటెన్షన్ ఆఫ్ ది స్ట్రక్చర్ విల్ కమ్ అని చెప్పొచ్చు. దిస్ ఈజ్ ద మెకానిజం ఇన్వాల్వ్ వెన్ ఆల్కహాల్ రియాక్ట్స్ విత్ ఎస్ఓసిఎల్ టు. ఓకే, ఇన్ దిస్ ఎస్ఎన్ఐ మెకానిజం ఉంటుంది. ఎస్ఎన్ఐ మెకానిజం ఉంటుంది. ఓకే, అసిమెట్రిక్ కార్బన్ ఉంటే పరిస్థితి ఏంటి చూద్దాం. ఇప్పుడు ఇదే స్ట్రక్చర్ నేను ఇక్కడ ఫినైల్ అనుకున్నాను అనుకోండి. ఫినైల్ గ్రూప్ ఇక్కడ పెట్టాను. నౌ హియర్ ఫోర్ డిఫరెంట్ గ్రూప్స్, దిస్ ఈజ్ అసిమెట్రిక్ కార్బన్. ఇప్పుడు ఈ హెచ్ సరే ఇక్కడ అంతేలే ఫినైల్. ఇప్పుడు ఇక్కడ ఫినైల్, ఇక్కడ ఫినైల్, ఇక్కడ కూడా ఫినైల్. నౌ యూ కెన్ సే ఇక్కడ ఏ కాన్ఫిగరేషన్ ఉందో, అబ్సల్యూట్ కాన్ఫిగరేషన్, ఇక్కడ ఆర్ ఉంటే ఆరే వస్తుంది. ఇఫ్ ఇట్ ఈజ్ ఎస్ ఎస్, దట్ మీన్స్ వాట్ ఐ మీన్ టు సే ఈజ్ if it is dextro rotatory then here you will get dextro rotatory only. If it is levo rotatory you will get levo rotatory only. Okay, so the retention in the structure takes place. The alcohol gets converted into alkyl halide through internal nucleophilic substitution. That's why it is called SNI mechanism. Okay sir, if pyridine is there then what? పిరిడిన్ అని ఇచ్చారనుకోండి, అప్పుడు కూడా నీకు ఇదే వస్తుంది, అప్పుడు కూడా ఇదే వస్తుంది. కానీ మెకానిజం కొంచెం చేంజ్ అవుతుంది. స్లైట్ చేంజ్ ఈజ్ దేర్ ఇన్ ద మెకానిజం. సో ఐ టేక్ అగైన్ ద సేమ్ ఎగ్జాంపుల్ విత్ పిరిడిన్. విత్ పిరిడిన్ ఐ టేక్ సేమ్ ఎగ్జాంపుల్. సో జస్ట్ సీ హియర్, యా S double bond O Cl Cl. Here who is there? Pyridine is there. In presence of pyridine. Okay. Now this donates to this and this Cl comes out. Now ఇక్కడ ఓహెచ్ దీనికి వచ్చినప్పుడు ఇక్కడ ఇది వచ్చింది. దీనికి లోన్ పేరు ఉంటుంది. యు విల్ గెట్ సిహెచ్ త్రీ
सी एच पी एच एस डबल बॉन्ड ओ सी एल विल कम एंड सी एल माइनस विच इज फॉर्म्ड अटैच्ड टू दिस पिरिडोनियम क्लोराइड विल कम पिरिडोनियम क्लोराइड विल कम सो पिरिडोनियम क्लोराइड विल कम ओके नेक्स्ट स्टेप चूदा हियर आई एम टेकिंग नेक्स्ट स्टेप पिरिडोनियम क्लोराइड उंदी कदा इदी आयनिक कांपौंड इदी आयनिक कांपौंड ओ सॉरी इक्कड़ ओ मर्चिपोयानु कदा सॉरी सो इक्कड़ OH मर्चिपोयानु राइट सो हियर OH प्लस S डबल बॉन्ड ओ Cl दिस वन सो नेक्स्ट स्टेप दिस कम्स हियर एंड H प्लस कम्स आउट सो H प्लस दिस Cl माइनस एंड पिरिडीन यू विल गेट C6H5NH प्लस Cl माइनस दिस इज कॉल्ड पिरिडोनियम क्लोराइड विल कम सो NH వస్తుంది NH ప్లస్ అవుతుంది ఇది Cl మైనస్ ఇక్కడ వస్తుంది ఈ N కి H వస్తుంది H ప్లస్ యాడ్ అవుతుంది H ప్లస్ కి లోన్ పేర్ ఆఫ్ ఎలక్ట్రాన్ ఇచ్చి H ప్లస్ అవుతుంది అండ్ Cl మైనస్ వస్తుంది దీని పిరిడోనియం క్లోరైడ్ అంటారు ఓకే ఇట్లైనా వేసుకోవచ్చు మీరు స్ట్రక్చర్ N ప్లస్ Cl మైనస్ ఇన్ బిట్వీన్ దీస్ టూ దేర్ ఈజ్ అయానిక్ బాండ్ నౌ నెక్స్ట్ స్టెప్లో ఇక్కడ ఇది ఇచ్చేసింది కాబట్టి దిస్ హైడ్రోజన్ గివ్స్ ఎలక్ట్రాన్స్ టు దిస్ ఆక్సిజన్ దెన్ యూ విల్ గెట్ సిహెచ్ త్రీ సి హెచ్ పిహెచ్ ఓ ఎస్ డబుల్ బాండ్ సిఎల్ అప్ టు దిస్ సేమ్ ఇందాక స్టెప్లో ఏమైంది దిస్ సిఎల్ ఈజ్ కేమ్ టు హియర్ దిస్ సిఎల్ అటాచ్డ్ టు దిస్ దిస్ ఆక్సిజన్ గివెన్ బాండ్ టు దిస్ ఎస్ఓ టు కేమ్ అవుట్ బట్ హియర్ ఈ సిఎల్ ఇద్దామనుకునే లోపు ఇది కోవలెంట్ బాండ్ ఈ బాండ్ బ్రేక్ చేసుకొని రావడం కంటే అయానిక్ బాండ్ ఈజీ వస్తుంది కదా సో దిస్ పిరిడోనియం క్లోరైడ్ ఏం చేస్తుందంటే ఇది ఇస్తుంది క్లోరిన్ అప్పుడు ఈ బాండ్ ఇట్ టర్న్ అవుతుంది దెన్ ద సిఎల్ మైనస్ కమ్స్ అవుట్ సో అగైన్ యూ విల్ గెట్ సిహెచ్ త్రీ సిహెచ్ పిహెచ్ Cl, ఈ Cl ఇట్లే వస్తుంది ప్లస్ SO2 ప్లస్ Cl మైనస్ ది Cl మైనస్ ఈజ్ దేర్ నో అది మళ్ళీ వెళ్ళి పిరిడీన్ ప్లస్ HCl లేదంటే HCl తీసుకుంటుంది కదా అబ్జార్బ్ చేసి అమ్మోనియం పిరిడోనియం క్లోరైడ్ వస్తుంది కాబట్టి యూ కెన్ రైట్ హియర్ Cl మైనస్ అలాంగ్ విత్ పిరిడీనియం C6H5NH+ దీంతో కలిసిపోతుంది ఇప్పుడు ఈ ఫామ్ అయిన సిఎల్ మైనస్ ఇప్పుడు ఈ సిఎల్ మైనస్ని తీసుకుంటుంది అనమాట నౌ ఇన్ దిస్ స్టెప్ వాట్ హ్యాపెండ్ ఈజ్ ఫ్రమ్ ద అవుట్ సైడ్ ఇట్ కేమ్ అంటే ఇది విడిపోకముందే ఇక్కడ నుంచి వచ్చేటైతే దీని ఇది వెనక నుంచి రాదు ఇక్కడ ఉన్నది కాబట్టి ఇక్కడ నుంచే వస్తుంది ఇప్పుడు ఇది బయట నుంచి వచ్చేది కాబట్టి సో ఇట్ మే కమ్ ఫ్రమ్ ద బ్యాక్ సైడ్ ఇది బ్యాక్ సైడ్ నుంచి వస్తుంది ఎందుకంటే ఇది నెగిటివే ఇది నెగిటివ్ ఇట్లా రాదు ఇక్కడ వేరే ఛాన్స్ లేదు స్కోప్ లేదు హియర్ ఇన్ ద ఫస్ట్ కేస్ ఇన్ ద అబ్జెన్స్ ఆఫ్ పిరిడిన్ డెఫినెట్లీ దిస్ సిఎల్ కమ్స్ ఫ్రమ్ ద ఫ్రంట్ సైడ్ అంటే ఆక్సిజన్ సైడ్ బట్ హియర్ ఇట్ కమ్స్ ఫ్రమ్ ద బ్యాక్ సైడ్ సో హియర్ యూ విల్ గెట్ సిఎల్ విత్ ఇన్వర్షన్ స్ట్రక్చర్ నేను రాయడం ఇటే రాశాను కానీ ఇన్వర్షన్ స్ట్రక్చర్ అవును చెప్పొచ్చు అంటే ఇన్వర్షన్ స్ట్రక్చర్ అంటే ఏంటి సార్ ఫర్ సపోజ్ ఇది పైకి ఉందనుకో మన వైపు ఇది లోపలికి వస్తుంది మన వైపు ఉందనుకో ఇది లోపలికి వస్తుంది అంటే మీరు ఇట్లా రాశారనుకో దీన్ని ఇట్లా రాయాలి మనకి లోపలికి వస్తుంది అన్నమాట ఇంద పిరిడిన్ అబ్సెంట్ ఉన్నప్పుడు రిటెన్షన్ ఆఫ్ ది స్ట్రక్చర్ టేక్స్ ప్లేస్ పిరిడిన్ ఉన్నప్పుడు ఇన్వర్షన్ ఆఫ్ ది స్ట్రక్చర్ టేక్స్ ప్లేస్ ఇన్వర్షన్ స్ట్రక్చర్ వచ్చిందంటే మనకి ఎప్పుడైనా సరే న్యూక్లియోఫైల్ సబ్స్టిట్యూట్ అయ్యి ఇన్వర్షన్ స్ట్రక్చర్ వచ్చింది అంటే అది ఎస్ఎన్ టూ వస్తుంది ఎస్ఎన్ టూలో ఇన్వర్షన్ వస్తుంది అండ్ ఎస్ఎన్ఐ రిటెన్షన్ వస్తుంది సేమ్ మెకానిజం అంటే ఇది ఎస్ఎన్ టూ కిందకి వచ్చేస్తుంది ఇది ఎస్ఎన్ టూ తీసుకోవచ్చు ఎందుకంటే ఇన్వర్షన్ వచ్చింది కాబట్టి ఓకే ఇక్కడ ఇన్వర్షన్ స్ట్రక్చర్ వచ్చింది కాబట్టి ఎస్ఎన్ టూగా చెప్పుకోవచ్చు మీరు దీన్ని రైట్ ఇప్పుడు
సార్ ఇన్స్టెడ్ ఆఫ్ దిస్ నేను COCL2 తీసుకున్నాను అనుకో సేమ్ వస్తుందా పిరిడిన్ ఉండని ఉండకపోని పిరిడిన్ ఉందా లేదా పక్కన పెట్టేసండి SOCl2 బదులు కార్బోనైల్ క్లోరైడ్ తీసుకుంటే ద సేమ్ రియాక్షన్ వి కెన్ ఎక్స్పెక్ట్ అంటే yes you can expect instead of c here you will write instead of s you will write c ఇక్కడ s ఉన్న ప్లేస్ లో అంత c రాసుకుంటావు ఇక్కడ SO2 బదులు CO2 వస్తుంది దట్స్ ఇట్ మనకి ఎగ్జామ్ లో COCl2 అన్నారు అనుకో సేమ్ SOCl2 లాగానే చేయొచ్చు సో పిరిడిన్ లేకుండా SOCl2 బదులు COCl2 ఇచ్చారు అనుకోండి దెన్ దట్ ఇస్ ఆల్సో SNI మెకానిజం ఓన్లీ ఇప్పుడు దీని మీద ఒక బిట్ చేద్దాం ఎట్లా ఉంటుందో సో బిట్ ఒకటి చేసి చూద్దాం ఓకే ఇక్కడ చూడండి సో వన్ సైడ్ pH ఇస్ దేర్ వన్ సైడ్ మిథైల్ ఇస్ దేర్ ఫర్ దిస్ సో OH అండ్ H SO2 సారీ SOCl2 ను సో ఇది వెన్ రియాక్ట్స్ విత్ SOCl2 వాట్ హ్యాపెన్స్ అండ్ వెన్ ఇట్ రియాక్ట్స్ విత్ SOCl2 ఇన్ ప్రెజెన్స్ ఆఫ్ పిరిడిన్ వాట్ హ్యాపెన్స్ ఇది బి అనుకుందాం సో వాట్ ఆర్ ఏ అండ్ బి అన్నారు అనుకో హియర్ SOCl2 ఈ OH ఎటు ఉందో టువర్డ్స్ అస్ ఇట్ ఈస్ సో బోర్డ్ పైకి ఉంది దెన్ ఇట్ కమ్స్ యాజ్ ఇట్ ఈస్ ఇట్ కమ్స్ లైక్ దిస్ హియర్ ఇన్ ప్రెజెన్స్ ఆఫ్ పిరిడిన్ SN2 లాగా వస్తుంది ఇది SNI మెకానిజం ఇక్కడ SN2 లాగా వస్తుంది సో దెన్ యూ విల్ గెట్ హియర్ క్లోరిన్ హియర్ హైడ్రోజన్ విల్ కమ్ సో ఇప్పుడు ఇక్కడ రిటెన్షన్ ఆఫ్ ది స్ట్రక్చర్ విల్ కమ్ ఇక్కడ ఇన్వర్షన్ ఆఫ్ ది స్ట్రక్చర్ విల్ కమ్ ఇన్వర్షన్ ఆఫ్ స్ట్రక్చర్ ఇఫ్ యూ టేక్ డెక్స్ట్రో హియర్ యూ విల్ గెట్ డెక్స్ట్రో ఓన్లీ హియర్ ఆల్సో యూ విల్ గెట్ లీవో హియర్ ఇఫ్ యూ టేక్ లీవో హియర్ యూ విల్ గెట్ లీవో హియర్ అండ్ డెక్స్ట్రో హియర్ అంటే నువ్వు ఇక్కడ ఏం తీసుకుంటే అదే వస్తుంది సేమ్ స్ట్రక్చర్ ఇది ఆపోజిట్ వస్తుంది అన్నమాట ఓకే ఇది ఒక ఎగ్జాంపుల్ ఇంకొక ఎగ్జాంపుల్ తీసుకుంటే మీరు COOH COOH ఇక్కడ OH ఇక్కడ H సక్సినిక్ యాసిడ్ ఇది ఓకే మధ్యలో OH ఉంది ఇక్కడ ఇది లేకపోతే సక్సినిక్ యాసిడ్ రైట్ దీనికి అంతే SOCl2 ప్రజెన్స్లో ఏమొస్తుంది SOCl2 పిరిడిన్ ప్రజెన్స్లో ఏమొస్తుంది అంటే వెరీ సింపుల్ ఇక్కడ COOH అట్లే ఉంచండి ఇక్కడ OH రివర్స్లో వస్తుంది ఇక్కడ OH సేమ్ సైడ్ వస్తుంది అదే క్లోరిన్ సేమ్ సైడ్ వస్తుంది ఇక్కడ కూడా క్లోరిన్ కదా సార్ క్లోరిన్ ఇక్కడ ఇది మన వైపు ఉంటే అవే ఫ్రమ్ అస్ వస్తుంది ఇక్కడ మన వైపే వస్తుంది అన్నమాట యాజ్టీజ్గా వస్తుంది స్ట్రక్చర్ ఇక్కడ ఏముందనేది తర్వాత ఓకే సో ఇట్లా మనం చేసుకోవచ్చు అనమాట SNI మెకానిజం ఇది SNI ఇది పిరిడిన్ వాడటం వల్ల ఏంటంటే SNI ఇదే కొన్నిసార్లు SNI మెకానిజం జరిగే ఛాన్స్ ఉంటుంది కానీ పిరిడిన్ వల్ల ఏమైంది అది బ్యాక్ సైడ్ నుంచి అటాచ్ అవ్వడం వల్ల సింగిల్ స్టెప్ రియాక్షన్ ట్రాన్సిజన్ స్టేట్తో ఫామ్ అయింది ఇది SN2 కిందికి వస్తుంది SN2 కిందికి వస్తుంది అనమాట ఇక్కడ ఈ క్లోరిన్ OH ఉన్న వైపు నుంచి కాకుండా OH మన వైపు ఉందనుకో బ్యాక్ సైడ్ నుంచి అవే ఫ్రమ్ అస్ లోపల నుంచి క్లోరిన్ వస్తుంది OH లోపలకుంటే బయట నుంచి ఇది వస్తుంది క్లోరిన్ OH లోపలకుంటే క్లోరిన్ బయట నుంచి వస్తుంది OH బయటకుంటే క్లోరిన్ లోపల నుంచి వస్తుంది ఇది SN2లో SN2లో మీకు ఆల్రెడీ తెలుసు కదా సో దిస్ ఈజ్ అబౌట్ దిస్ సో నెక్స్ట్ వీడియోలో మనం మళ్ళీ SNCB గురించి చూద్దాం ఆ తర్వాత ఆల్కైల్ హాలైడ్ ప్రాపర్టీస్ గురించి కూడా డిస్కస్ చేద్దాం ఓకే థ్యాంక్ యూ